ঘৰখনৰ একমাত্ৰ কাম কৰাৰ লগতে পৰিয়ালটোক পোহপালন দিয়া শিৱ তাঁতী কৰ্কট ৰোগত আক্ৰান্ত। ডিব্ৰুগড় জিলাৰ লাহোৱাল চাবুৱা সমষ্টিৰ অন্তৰ্গত থকা নান্দুৱা কামাখ্যাবাৰী চাহ বাগিচাৰ বাসিন্দা শিৱ তাঁতী যোৱা 6 মাহ ধৰি কেঞ্চাৰ ৰোগত আক্ৰান্ত হোৱাক লৈ পৰিয়ালবৰ্গৰ উন্নতমান চিকিৎসাৰ বাবে ৰাইজৰ ওচৰত সহায় হাত বিচাৰিছে। পৰিয়ালটোৰ সহায় বিচাৰি স্থানীয় বিধায়কৰ কাষত চাপিছিল। সমষ্টিৰ বিধায়কে পৰিয়ালবৰ্গক সহায় সহযোগ কৰিম বুলি প্ৰতিশ্ৰুতি দিয়ে, কিন্তু আজি পৰ্যন্ত কোনো ধৰণৰ সহায় সহযোগ নাপালে কোনো ধৰণৰ মন্ত্ৰী বিধায়কৰ। बीमार से गिरले है। एमएलए ठिन जाए रही हमने हेजल बैंक को तारीख 11 तारीख, तो वहाँ एमएलए से बात कर ली तो 10,000 टका पैसा दे थे। 10,000 पैसा में बोलो थे जे जाके मेडिकल में एडमिट करवाए दे। 10,000 पैसा में न कहाँ हुई पहले हमने हेरी बागाने बागाने आदमी गिला के जाना थी जे हमनी के थोड़ा सहाय करी जे are सहाय करले से मेडिकल में खेलेगा है ठीक होई। काम करे तो आदमी घरे केहू नहीं खे, एहे एकटा रहे काम करत रहे जे घर चलत रहे। एखन तो सबकाई बैठल है। कितना खर्चा है बोल के? 1.5 लाख खर्चा है मेडिकल तो देखा ही 1.5 लाख खर्चा है बोल के बोल तो पैसा ही नहीं खे। एखन कहाँ से मेडिकल चेकअप करवाबे। যেহেতু আজ এক हमनी লোকেলিটি কের একটা বিক্ষোভকে হইকে আজ এই कामाख्याबाड़ी चाह बागिचा में एक लोकेल हिसाब में जे आज এই শিবা তাঁতি জনটা আদমি লাগে জনটা আজ ও শিবা তাঁতি আজ একটা বৃহত্ত আজ মানে একটা মানে মারাত্মক রোগ में জনটা कैंसर रोग आज वो कैंसर रोग में जो 6 महीना धर के आज वो भुक्तभोगी है। और এই রোগীজনকে জনটা উন্নত একটা যাতে চিকিৎসা খাতির हमनी ওকে বহুতখিনি ধরলে আজ हमनी ওকে আজ দেখরেখ একটা হিসাব সে আজ ওকে ব্যবস্থা में কীরকম যে করবই। আজ এতনা বড় একটা রোগ একটা গভীর একটা মানে একটা বেমার, আর এই বেমারটা में हमनी কীরকম যে ও শিবা তাঁতিকে ভাল করা যায় তো ইকের में हमनी কেবা দিন ধর के आज हमनी चिंता चर्चा करते आही। और ओके देखाशुना भी धरले हमनी आज ओके धर একটা ओकर जगह में आके हमनी उपस्थित भी होती, किंतु जे এই দিনেক দিনেক আজ জনটা हमनी ओके देखे पाती জনটা ओकर অবস্থা জনটা আজ আজ বেমাरी জনটা অবস্থা আজ ওकर देखती যে নিশ্চয় भी आज हमनी देखती যে ওकर ঘরটা में আজ মাত্র একজনে একটা মানে কামানি, তো ও কামানিটা में ধরলে আজ যে এখন একটা যদি বেমার একটা যদি হয়ে গেলি আজ ও বেমারটা में যদি হয়ে গেলি তো ওকর এখন কামানিওয়ালা ঘর में কৌ নাখে। আজ ছুয়া है দুটা আর নিজের একটা ধর স্ত্রী আহে মাই বাপ আহে, তো ওকে ঘরটা চালাইলে भी আজ বহুত কষ্ট হতে। আর এখন একটা যদি বেমার তো এটা কম পয়সা में তো होने वाला तो नहीं लगे। तो आज हमनी के धर ले आज हेजलबैंक चाह बागिचा में हमनी के आज विधायक महोदय आज आए रहे और विधायक महोदय से लेके हमनी स्वयं आज वो बेमारीटा के लेके हमनी ओके हाइखात कराली और हाइखात कराई के बात विचार भी जे करा होले जे आज এই বেমাरीटाके हमनी आज विधायक सीधा जे खड़ा कराली, खड़ा कराई के आज हम पूछताछ भी करली जे आज ऐसा একটা बेमारी में भुक्तभोगी है महोदय বিষয়া যে আজ এই একটা कैंसर रोग में जे इकर व्यवस्था की है की নাই। তো আমি যখন বিধায়ক মহোদয়কে যখন দেখরেখ করালি তো বিধায়ক মহোদয় এটাই বললি যে আমি মই যতনা পারম সহযোগ করম আরও পারলে মোর জনগুলা বিষয়ববীয়া है জনগুলা মোর হেরিয়া আদমি है মোর আদমি সাথে ভেট করকে আর যতনা পারম বলকে মই মানে একটা অনুদান এই সেবা के ऊपर में মই মানে দেম। तो थोड़ा तो देम बोल दिले तो थोड़ा देरी कई घंटा के पीछे में हमनी सुने पाली जे এই যে জনটা একটা গভীর জনটা একটা বেমার, যে এই বেমারটা में মাত্র আজ हमनी के विधायक महोदय 10,000 টাকা সহায় সহযোগ মানে করেকলে একটা অনুদান একটা আগ বাড়ায়। তো এই 10,000 টাকা में কি হয় এতনা বড় একটা হেভি একটা বেমার ক্যান্সার রোগ, তো 10,000 টাকা में কোনো নি হয়। তো গতিকে এটা বড় দুর্ভাগ্যজনক একটা কথা লাগে যে আজ একটা হামনি হিয়াছে একটা আজ ভোট দেখে একটা এমএলএ প্রতিনিধি আজ হামনি যে চুনিলা আজ রাজগাদি আজ বঠাইলা, তো। तो हमनी एने ही पैसाटाके हमनी कोनो खाए पिएकले हमनी कोनो ऐसा नहीं मांगती, मात्र केवल हमनी आज विधायक महोदय से गुहार जनारी जे এই বেমারি জনটা आदमी लगे शिवा ताती इकेर একটা आर्थिक সাহায্যকে সাথ সাথ हमनी हुआ জানাইবি रही आज এই এপ্লিকেশনটা যে লগত একটা উন্নত একটা চিকিৎসাকের যাতে ব্যবস্থা একটা মেডিকেল में ভাল একটা ব্যবস্থা कर दी। तो वो व्यवस्था भी हमनी देखा नहीं पाली, सीधा हमनी कोनो सुनेक भी नहीं पाली। तो हमनी बाध्य हो के आज एक माने हमनी बोलेकले हमनी चाहती बाध्य भी होती हमनी चाहती जे इटा जाते माने विशेष একটা পদক্ষেপ आज हमनी के लोकेल यहाँ के माने विधायक डांगरिया आज एक पदक्षेपটা लेक रहे, কিন্তু অসন हमनी देखे नहीं पाली। तो श्रम दुर्भाग्य জন্য কথা লাগে এই 10,000 টাকা जोनटा दे रहे ওটা हमनी विधायक महोदय के हमनी रिटर्न करती, हमनी के नहीं लगी। हमनी के जोनटा राज जोनटा हमनी के जोनटा आदिवासी जनगोष्ठी जनगुला हमनी के माई बहन जनगुला हमनी के यहाँ काम करतेन, आज पाता तुरतेन, आज कोई जिकुन करतेन, हमनी घरे घरे जाके একটা চান্দা हमनी तुलबई, दरकार হলে हमनी बागान में भी आज हमनी गुहार জানাবই आज माई बहन सीधा जे आमुका बेमारी होते ऐसा बड़ो टान একটা बेमारी पाए तो तनी 2-4 पैसा दे के এই शिवा ताती के बेमारটা आरोग्य करे खातिर तनी সহযোগ করবা বলকে আজ हमनी ও একটা পদক্ষেপ একটা লেহি। আর ওই পদক্ষেপটা যদি हमनी যদি হ্যাঁ আজ हमनी के माई बहन যদি ঠিক হই আর যদি हमनी के बातগুলাকে দুঃখ দর্দি হিসাবে যদি हमनी के समझी तो हमनी आशा करी तुरंत এই কাম में हमनी माने सफल হবই। আর हमनी के এরকম যদি हमनी के যদি আজ ভোট উট দিয়ে যদি আজ हमनी के विधायक महोदय যদি এরকম हमनी के একটা অবস্থা যে দুখিয়ারি के दुखिया घर के हेरी के যদি এরকম অবস্থা में যদি गिरा दे तो তেন্তে হলে हमनी के এই सरकार के हमनी के दरकार रखे। हमनी जी मन जाए हमनी जाके ভাল पाबई हमनी उके हमनी निर्वाचन करे के लिए हमनी प्रस्तुत रहबई। धन्यवाद। कैंसर में आहे और कैंसर में थका अवस्था में एक सरकार कोनो व्यवस्था नहीं करत है। আমি সরকার সিধা গেলি সরকার 10,000 টাকা আমি পয়সা একটা দেম বলত है। 10,000 টাকা ने পয়সা ने की ट्रीटमेंट करियो, 10,000 টাকা ने ट्रीटमेंट तो করে নাই পারি। তা আমি এতনাটাই চাহতি যে মানুষটাকে চিকিৎসা একটা করতে ভালো চিকিৎসা করলে মানুষের জিয়াই থাকি। আর আমি রাইজকে অনুরোধ করতি যে সবে 10-20 টাকা করে যদি পয়সা দেই আমি বাগানকে রাইজ তো মানুষটাকে চিকিৎসা করবই বলকে আমি এতনাটাই তনিকে জানাতি।